สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนจ้า มื้อนี้แดดดีจ้าพี่น้อง สิพาไปเก็บดอกผักกาดสนิมจ้าพี่น้อง ก็ว่าสิไปเก็บเอาแต่ดอกมันมาไว้แกงอ่อมนี่ล่ะพี่น้อง ใส่หมูใส่ไก่ ข้อยว่ามันสิมีรสชาติขมอำลำ คือจั่งเฮาใส่ดีงัวน่ะพี่น้อง แซ่บจ้าพี่น้อง ข้อยมักหลาย ก็เลยสิไปเก็บเอามาอัดแช่ช่องแข็งไว้ เพื่อได้แกงอ่อมกินในมื้อต่อๆ ไปจ้าพี่น้อง หน้าหนาวมันบ่มีกินนะจ้ะเนาะ จ้ะ ไปเก็บเป็นหมู่ข้อยเลยจ้ะพี่น้อง ไปเลย มื้อนี้สิมาเก็บเอาแต่ดอกผักกาดสนิมหรือว่ากวางตุ้งฝรั่งเนาะจ้ะเนาะพี่น้อง สิมาเก็บเอาแต่ดอกมันไปลวกจ้ะ เพราะว่าก้านมันเริ่มแก่แล้ว หลายอยู่พี่น้อง เต็มนะ มาจ้ะ มาเก็บนำกันเลยจ้ะ เก็บเอาจั่งซี้จ้ะพี่น้อง เอาสั้นๆ สิบ่เอายาว เพราะว่าช่วงก้าน ช่วงเนี่ยมันเริ่มแก่แล้วจ้ะพี่น้อง มีแต่ดอกงามๆ พี่น้องเอ้ย เอาแต่ดอกมันจ้ะ เพราะว่าต้นมันเริ่มสิแก่แล้ว ตัดเอาชุบๆ ๆ เลย เอาไปแกงอ่อมก็ได้เด้อ ตัดเอาสั้นๆ แกงอ่อมหรือว่าสิเอาไปลวกก็ได้พี่น้อง ลวกแจ่วน้ำพริก นี่จ้ะ มันสิคือดอกผักขี้เหล็กบ้านเฮาเลย ข้อยว่านะ คันตัดสั้นๆ ส่ำนี้ เอาไปลวกหรือเอาไปแกงก็ได้ แกงอ่อม แกงเลียง หยังประมาณนี้จ้ะพี่น้อง แกงอ่อมนี่แหละพอดี เพราะว่ามันสิเป็นผักสิออกรสชาติขมจักหน่อย แกงอ่อมกำลังพอดีจ้ะพี่น้อง